সুন্নিয়তর প্রতীক মোমবাতির আলো, মোমবাতির আলো। আহা, আর হদুয়া ফতরা অই গেইয়ে। হদে হুজুর, নিয়ত গরি রাইক্কি দে অইন্য মিক্কা, অনে আবার হুইক্কা বাজাই দিয়ে ফেরেস্তায় লেখি ফেলাইবো। হনো ভুল অর না? উন দুই চাইরর চলমান মূল হতাগুন হই ফেলা ফরেদ্দে। ইন্দি হতা হদ্দে অনে রিয়াইতে না? ওয়াহাবি ন, কওমে লুত। ওয়াহাবি হদ্দে আলগা বিষয়। আঁরা বছর তো আঁরা মিক্কা দিয়ো, বউত বছর দিয়ো, উগ্গুয়া উগ্গুয়া একজনরে ফাঠঅ না। উগ্গুয়া মানুষ যদি আঁরা সংসদ ফইয্যন্ত ফোঁছাইত ফারি, নারায়ে রিসালতর স্লোগান দিয়ে সারা বিশ্বকে খবর করবে ইনশাআল্লাহ। একজন ফাঠঅ না। একজন। এই যখন না। যে কোনো সুন্নিয়তের একজন ব্যক্তি আপনি সংসদ পর্যন্ত পাঠান। আর উগ্গুয়া বেডায় এরে হদ্দে সুন্নি অইলে অইবো না, ও ফুতর ফুত জীবনে দি চাইয়িস না। আর বেআক্কল মানুষ বেডা তুই। সুন্নি অইবো না, তুই জীবনে দি চাইয়িস না। চা দোয়ানত ফুডাইয়েরে গাপ মারা দে। এই যে হন নি? অইবো না হন নি কি আবার? দিয়েরে চাবি তো। দিয়স দিবা, হইত ফারিবি। সুন্নিয়তর রাস্তা, মদিনার রাস্তা, জান্নাতের ফথ একমাত্র যদি দেহাইত ফারে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর কেউ জান্নাতর হকদার ন। 73 দলর মইধ্যে 72 দল, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল অইলদে জান্নাতি, ইবার নাম অইলদে আহলে সুন্নত ওয়াল। সুন্নিয়তরে যদি জিন্দা গরি দিত ন ফারো, তোঁয়ারা মস্কারি গরি গরি যদি দফন গরি দঅ, তইলে আল্লার অলির মাজার রক্ষা গরন কঠিন অই যাইবো গই। শত শত মাজার তো ভাইঙ্গে ভাইঙ্গে। আরো মোবাইলত চাইর কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে ন না? জুব্বা ফিন্দি, চাইর কল্লি ফিন্দিয়েরে স্ট্যাটাস দেদ্দে। অনেক মাজার ভাঙা হয়েছে, এবার আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা দিব, ফোয়া হাম চালাইত্তার মতো। ইয়া ভাঙিবাল্লাই টাইম অইয়ে দে হডে? তইলে চিন্তা গরন, এগুনর সাহস হত বড় বাড়ি গেইয়ে গই। এগুনর সাহস, অ ফুতর ফুত তুই আইজো ভান্ডারির ফাগল ন চিনস, গৌসে মুখতারর ফাগল ন চিনস, চোখ দুনুয়া খেলিয়েরে মার্বেল খেলিবো দে, খুলিয়েরে। হনো ভুল অর না? অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। বন্ধুর শরীরে যদি কেউ আঘাত করে, আল্লাহ বরদাস্ত করবে না। মান আদা লি ওয়ালিয়ান ফাকাদ আযানতুহু বিল হারবে। অলি আল্লাহর সাথে মশকরা করা মানে আল্লাহ তার সাথে যুদ্ধ ঘোষণা করেছেন। আমাদের ভবিষ্যৎ অন্ধকার। গতকাল না গত পরশু দেখলাম সাদ্দাম হোসেন, যার স্ত্রী ফাঁসি খেয়ে মারা গেল এবং তার ছেলেটাকে পানিতে চুবাই মেরে ফেললো, অসহ্য হয়ে গেছে। ওবা কও না, মানবতা বলতে একটা শব্দ আছে তো। ইবারে পেরোল মুক্তি দিয়েরে ইবা জানাজা ফরিত ন ফাইত্তো? এক্কানা বউঅরে ফোয়ারে ভালা গরি চাইত ন ফাইত্তো? এইসে হন নি? সংস্কার হডে? সংস্কার হডে? আঁরারে সংস্কার গরিবাল্লাই যুদ্ধ গরিয়েরে এদ্দুর ফইয্যন্ত আইলাম। এটা কি সংস্কার? সংস্কার ইয়ানরে কঅ দে না? উগ্গুয়া নিরাপদে এহন মানুষ রাইতর 10টা বাজে আঁড়িত ফারের না? মনত এক্কান কি থাকে? মুসিবত তো আরো বেশি গিয়ে উল্টো। উন্না মাতের কা? ইয়ে তো উল্টো আরো ডর বেশি গিয়ে গই। আগে যা ন মরে ইয়াত্তুন বেশি মরি গিয়ে ইয়ার ভিতরে। এই যে দেশর হাল পরিস্থিতি বেশি খারাপ। এগুন যদি ক্লিয়ার গরিত ন ফারে, তইলে আঁরার ভবিষ্যৎ অন্ধকার। উগ্গুয়া যদি এজিদ বাহিনীর দল যদি আই যায় গই দে, তইলে আর ঘরত্তুন বার অওয়া ফইত্তো ন। মিছা হঅর নি? এই দরবার এগুন আর রক্ষা গরিত ফাইত্তাম ন। তারা মসজিদত ফইয্যন্ত আগুন লাগাই দেদ্দে। সুন্নি যত খতিব আছে এগুনরে কলে বেকলে দুঁরাই দেদ্দে, কলা কৌশলে। এক্কা হঅ না, ঠিক নে? তইলে ভাই অল, মুরব্বি অল, সুন্নিয়তর পক্ষে থাকন। এখনো সময় আছে, এখনো সুযোগ আছে। এগুন যদি ন গরন, তইলে ভবিষ্যৎ ফুরাই অন্ধকার, ফুরাই অন্ধকার আঁরার লাই। নুরাল ফাগলা, কবরত্তুন তুলি জ্বালাই ফেলাই দে, নুরাল ফাগলা ইবা সেজদার গোয়ারি। কবরত দি ফেলাইলে ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? কবরত্তুন তুলিয়েরে যে জ্বালাই ফেলন, আইয়ামে জাহেলিয়া যুগর মইধ্যে যেই ঘটনা ঘটে নাই, সেই ঘটনা আমরা এই গত বছরর মইধ্যে দেখলাম। মাজারত গরু ন লই যাইয়ো, মাজারত উট ন লই যাইয়ো, মাজারত ঘোড়া ন লই যাইয়ো, মাজারত মইষ ন লই যাইয়ো, মাজারত ছাগল ন লই যাইয়ো, কিয়া? বেদাত। তো মাজারত নঅন বেদাত হলি, মুর্শিদপুর দরবারত্তুন যে তুই ফেট্টো গরুগো যে চুরি গরি লই আলি, ডেকচিগো যে চুরি গরি লই আলি, গিরিল্লান যে চুরি গরি লই আলি, হতর ফেটো ভাই, টইন্নুন ফেট ডুলাই ডুলাই লই আইয়েদ্দে। নঅন বেদাত হলি, আনন কিভাবে জায়েজ মনে গইল্লি? ন মাতর কা? গালরে আরো বেঁডাই বেঁডাই হর, ন যাইবা, মাজারত ন যাইবা, গরু ন দিবা, ছাগল ন দিবা, উছিলা ন মানিবা, উছিলা ন মাগিবা। উছিলা বলে ন মাইগদো। তারার চাতরি মাগানি দেখি আঁরা উদ্দা ছিটি যাইবার টাইম অইয়্যে। ফোয়া হদুয়া লই যাইয়েরে মাগেদ্দে। ইতা আঁরারে হদ্দে ন মাগিবা। যা চাইবা আল্লার হাছে চাইবা। হতন বাদে আবার আত তুলি হদ্দে, ও বা, বিদেশত্তুন চলা মানে আঁর লাই 5000 গো টিঁয়া দিয়ে আঁর হাছে দোয়া চাইয়্যে। কে বিদেশত খোদা নাই, তোরে কাঁচা কাঁচা আর আবার। হত্ত চিটিং সার এগুন। এহন হইয়্যে দে উছিলা ন মাগিবা। এহন হদ্দে চলা মানে আঁরে বিদেশত্তুন 5000 গো টিঁয়া দিয়ে এরে, আঁর লাই আঁর হাছে দোয়া চাইয়্যে। কে খোদা বিদেশত নাই? ন টিঁয়া উন এডে লাই দে, খোদা এডে আছে ইক্কা চাই ফেলা। হতা ইয়েন হইয়্যে না? মাল্লুন তো ধরি গল্লাই ফেলাইয়্যে। হত বড় মির্জাফর মোনাফেক উন চিন্তা গরো। হনো ভুল অর না? মাজারত যন শিরিক, ফাতিয়া দন শিরিক, ওরস গরন শিরিক, মিলাদ নবী যন শিরিক, জিয়ারত গরন শিরিক, জানাজার ফরে মুনাজাত শিরিক, এনে 4 দিনা গরন শিরিক, কোরআন শরীফ ফরন শিরিক, কবরস্থানত জানাজার ফরে সম্মিলিত মুনাজাত শিরিক, ফরজ নামাজর ফরে মুনাজাত গরন সম্মিলিত শিরিক। হরে হেন গালাগালি রোডো। বেগ্গুন বেদাত হর, বেগ্গুন শিরিক হর। কিয়া? শিরিক অই গেইয়ে গই, বেদাত অই গেইয়ে গই। এক্কানা মা বাফরে ওস্তাদ অলে ফরাইয়্যে দে, এক্কানা কদমবুসি গরি মা বাফরে সালাম গরন শিরিক। ওই চ। মা বাফরে এক্কানা ইদে ফরবে, মাদ্রাসাত্তুন যাই, চঅরিত্তুন আইয়েরে এক্কানা কি গরি দে? কদমবুসি গরি দে। শিরিক। হদে কিয়া? হদে উই তো ইদে। এই চ। হল্লা ইবে কি ইদে? উই তো ইদে এল্লাই শিরিক কই দে। এ আনোয়ারা জবিনর জ্বালা লইক্কে দে গুনে চিতত না উইতত? তে ফুতে শিরিকর বাতে হার কেনে? হত চিটিং এগুন চিন্তা গর। শুধু সালাম গরন শিরিক ন ফুতর ফুত, সুন্নতে সাহাবা। মা বাফরে, ওস্তাদরে, মুরুব্বিরে সালাম গরন ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো হইয়্যে দে ন, আঁর নুরুন্নবী হইয়্যে দে মা বাফর কদমত চুমা দিবাল্লাই। বুইজ্জো? মা বাফর কদমত কি দিতো? তো চুমা দিতো ফেট্টুয়া, চুমা দিতো হইলে তো হল্লা ইবে কুতুর বিলো লাই আবি নে। বুইজ্জো? এগুন হইলে এরি বেতাল মিক্কা অই যাগই দে। তুই উইত অইলে শিরিক হলি, রসুলে পাকে হদ্দে সালাম ন, কি দে? ন মাতর কা? তো চুমা দিলে হল্লা ইবে হডে? উত্তর বিলে লাই আইস্যুম না? তে এগুনর আকলর উদ্দি শুয়ুরের কুঁড়ে ফেশাব ন গরি কি? উইতত হইলাম দে, তুই হতক্ষণ হডে আছিলি? এই ওয়াকাররে বুঝাইত ফাইত্তাম না, তুই অইলে সিনিয়র মানুষ। হইলাম দে কি, ধান উইতত না চিতত? ইয়ান হই। তুই কিন্তু অইন্য তালত আছিলি, বিড়ি টানর নি হইত ফাইত্তাম না। অই তইলে ফাঁস অই গেছে। তইলে বিরক্তি লার নে হনো? আহা। বেদাত হইতে হইতে, শিরিক হইতে হইতে আঁর ফুতাইনে শুয়ুরর গোস্ত ফইজ্জন্ত হাই ফেলার। এসে হঅ না, ঠিক নে? আহা, অলি আল্লাহ। অলি আল্লাহ মানে আল্লার বন্ধু, এগুনত্তু বেলায়ত আছে। শেরে বাংলা শাহ হুজুরর লই মোনাজারা গইত্তো দে মৌলই এগুন হনো ছোড ছাড ন। উন তো এলমে কালামে গটগইট্টা আছিল, কিন্তু বেলায়ত ন আছিল। ইয়াল্লাই মরার ফরে চাইরগান টেঁরা ফইজ্জন্ত নাই। হঅ না। চাইরগান টেঁরা ফইয্যন্ত। কিন্তু রাইতর 3টা বাজে যাইয়েরে চঅ গই, শেরে বাংলা হুজুর মাজারত আশেক অলে জিয়ারত গরের। গৌসে মাইজভান্ডারি হজরত কেবলার ওরস গেইয়ে দে না 10 মাঘত? উন্না মাতর কা? 10 মাঘত ওরস গেইয়ে দে। যেদুয়া মইষ গরু ঢুইক্কে, মইষ গরু ঢুইক্কে দে ন, বেগ্গুন কেরামত ঢুইক্কে দে। কেউ হদ্দে আজি আঁত্তু 10 বছর উগ্গুয়া ফোয়া ন দে। এবারে যুদি আল্লায় উগ্গুয়া গৌসে ভান্ডারির উসিলে যুদি আঁরে উগ্গুয়া যুদি ফোয়া দে দে, আল্লার বন্ধুর উসিলে, আঁই হজরতর ওরসত উগ্গুয়া মইষ দিয়ুম। দে দে ওরস আইস্তে আইস্তে আল্লার রহমত উগ্গুয়া সন্তান গর্ভত আই গেইয়ে গই। এই মামলাগান খালাস অইলে আঁই হজরত গৌসুল আজম মাইজভান্ডারির ওরসর মইধ্যে উগ্গুয়া কি দিয়ুম? মইষ দিয়ুম। মামলা খালাস অই গেইয়ে গই, মইষ গলাই গেইয়ে গই। তইলে মইষ গলদ্দে ন, কেরামত গলদ্দে। এক এগ্গুয়া মইষ গরু গলইয়ে দে ন, কেরামত গলইয়ে দে। এক্কান বড় গরি হঅ না। অলি আল্লাহ চিনো গই। অলি আল্লাহ চিনিলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান। তোলায় তোলায় সম্মান। 1000 বছর, 500 বছর, 1500 বছর ফরও যারা আল্লার অলি, কবর কুরনর উঁয়ারে উঁয়ারে, শরীল তো দূরর হতা, কাফনত দাগ ন লাগে দে এইল্লা বউত আল্লার অলি ফরি রইয়ে দে ন? এক্কান বড় গরি হঅ না। আছে। অলি আল্লাহ। অলি আল্লাহ মানি আল্লার বন্ধু। আল্লার বন্ধু ইবা বড় নিয়ামত। আঁরার গাড়ি অল তেল দি চলাইতে কিয়ামত চলের, এডে আধা মাইজ্জাত বাজি যাইতো চা। বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি ফানি দি চালাইয়ে দে। কি দি? বিশ্ব অলি শাহেনশাহী জিয়াউল হক কেবলায়ে কাবা রহমতুল্লাহ আলাইহি কি দি চালাইয়ে দে? ফানি দি। আঁরারগুন তেল দি চালাইতে আধা মাইজ্জাত বাজি যার গই। এইসে হঅন নি? উনরে নজলরে আবার ফরিষ্কার গরা ফরে। কিন্তু বেলায়ত ড্রাইভারে হদ্দে, বাজান টিঁয়া নাই, গাড়িত তেল নাই। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহি হদ্দে, আঁত্তু তো ফকেটত টিঁয়াও নাই। গাড়িত তেল নাই, এডে ফকেটত টিঁয়া নাই। হদ্দে বাজান কেন গরিগুম, আরে কি গরিবি? নালাত্তুন কি ফুরাইল? ডোবাত্তুন ফানি গল্লা, ফানি গল্লা। চলিবো না? হদ্দে চলনত থাইবো। তোর মুখ যতদিন বন্ধ থাইবো, এতদিন চলিবো। ড্রাইভাররে হদ্দে মুখ যতদিন বন্ধ থাইবো, এতদিন গাড়ি এইল্লা চলনত রাইত ফারিবি। কেন বেলায়ত উবা? বড় গরি হঅ, সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ। বেরে হদ্দে অলি আল্লাহ। না, না, ইয়ান তো ঠিক আছে। ও মাজারত টিঁয়া দেদ্দে বউত্তুন ফুলি টাইট অই যায় গই। এডে কা টিঁয়া দিলা? বুইজ্জো? মাজারত কা টিঁয়া দিলা? টিঁয়া ইবা ওই মেডিকেলর দান বাক্সত আনা দিবা। কে মেডিকেল ইন মাজার না? উন দান বাক্স দিলে তো ফইলে ডাক্তর লাগাই ফেলাইবো। বুইজ্জো? সরকারে দেদ্দে গুন তুয়াই ফাইতে কিয়ামত চলের। আর আঁরা দিলে এগুন লাগিবো না? কিন্তু আজিয়া মাজারত দরবারত টিঁয়া দিয়ো দে, মইষ দিয়ো দে, এগুন বিক্রি গরি প্রায় 2.5 কোটি টিঁয়ার চট্টগ্রাম মেডিকেলর মইধ্যে, হ্যাঁ? সিসিইউ। ও। তইলে দরবারত্তুন মেডিকেলত ফোঁইছ্যে না? উন ন মাতর কা? আর ন হইয়ো, মাজারত কিল্লাই টিঁয়া দিয়া ফরে। এহন সমস্ত দরবার অলর মইধ্যে মাদ্রাসা আছে, এতিমখানা আছে, ঠিক নে? এক্কান বড় গরি হঅ না। আইয়্যোন। আজি আঁরার লই মস্কারি গরর তোরা। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, অলিকুল শিরোমণি ইমামুল আউলিয়া আব্দুল কাদের রহমতুল্লাহ আলাইহি। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। সালাম। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু। অলি আল্লাহর হতা কোরআন হাদিসে ন থাইলে আঁরা ন হইতাম দে এরি। আল্লায় কোরআনত দলিল গরি কি দেন? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু হবে, অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু পেরেশানি। শুধু অলি আল্লাহর নাই যেন, অলি আল্লাহর সাথে যার সম্পর্ক রেখেছে তারও নাই। এক্কান বড় গরি কও না, তারারও নাই। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার, ইবা ফাআরর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুরত এরি। ক মাস কইলাম দে? 6 মাস। দাতা মানে দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, নুয়াইদ্দে না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো? দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যায়গই। দানর দ্বারা বলা মুসিবত, الصدقة ترد البلاء। সদকার দ্বারা বলা মুসিবত যায়গই। এইল্লা এক্কান এই কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক ফক্ষি, জিন, ভূত, এন্ডে বেগ্গুনর ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি? ইয়ান তো গরুর লসনা বানাই ফেলিস বেডা। লেখা এত কোয়েশ্চেন, তুই ফেল গেইস, ফেল হয় একবার। অয় এত কোয়েশ্চেন অলার। চা তাই সংক্ষিপ্ত তুই উঠি ফরগুই যা। লেখা বেশি বেজালি খেলা। আচ্ছা, তুই ফরি মুখস্থ কর, তারপর আঁরা কইছি। একজনে দি, ইন বেশি লাম্বা অইয়ে। হতা কবি দে সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার গরি গম দে। ওই ওদিন একখান প্রশ্ন দিয়িল, "হুজুর, দুই বিয়ে করা যাবে কিনা?" আঁই কই দে, "ফুতর ফুত, কোর্টে কইয়ে বুলি খুশি অই গেইস দে না? তুই আগে ঘরর কোর্টত্তে ফুছার ল।" ইবা জায়েজ ন দিলে ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলাইবো দে। বুঝছো কন নি? তুই কন কোর্টর কথা হুনি খুশি অই গেইস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাওয়া ফরিবো দে। জিনিস তো নাই, আর কি দিবি? এইসো। খাল্লো মস্কারি গরে চাই, তে আঁরে সিলেপ দেদ্দে বিয়ে, কোর্টে কইয়ে বিয়ে আর উগ্গা গরিত এরকম কিনে। হত্ত শেষ যার গো স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্টে বলে বিয়ে আর উগ্গা গইত্তে কইয়ে, ফথম বউর বলে এজাজত লাইগতো ন। আঁই কই দে, কোর্ট যিয়ানে কইয়ে ইয়ান বাদ দিয়েরে ঘরর কোর্টত্তে ফুছার ল, ইবা জায়েজ দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তুয়াই ফাতি ন। ইবা বুঝিবি দে ফাড়াত বেলি কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি তারা ঢিক্কা হিজড়া অলে ঢিক্কা খাওয়া ফরিবো দে। এসে কন নি? হুজুর, এন্দে হদ্দে, মানে কি, যিবা দিয়ে, হ্যাঁ। ও তো ওর বড় ভাই প্রত্যেক সকালে, মানে, ভোর রাইতে স্বপ্ন দেখের, গাউসুল আজম রওজা পাকর সামনে জিয়ারত করে। আচ্ছা। হাঁডি হাঁডি। মানে, আর এর পাশে আর ঘুমে এসে বলে, এই সেম হামলা করে। আচ্ছা, ওই যে উনি এনে, এর কথা, ইবা বলে, ইবার আধ্যাত্মিক কথা। তইলে আইয়ন কি বুঝাইতাম চাইলাম, ও, সুলাইমান আলাইহিস সালাম। অনর তো হনো বিরক্তি লাগার না? আরো কইও। সুলাইমান আলাইহিস সালামে বেগ্গুনর ভাষা বুঝতো না, প্রত্যেক জাতের ভাষা বুঝতো। তই উগ্গা ফাকিয়ে বাসার ডিম ফেরগে, বংশধর বাড়াইবার লাই। আঁরার তো বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম খাই ফেলন। অইছে। ডিম কাঁচা খাই ফেলা দিলে বউত নাই নিয়ে? অইছে কন নি? এইল্লে গাছ বইন্য উগ্গা ফাকিয়ে হঁত্তে ডিম ফারে চাই থাকিতে গাছে গাছে উডিয়েরে ডিম ফাইল্লে ডিম এগুন কি দি ফেলায়? খাই ফেলায়। তো ফাকি ইবা ইতে ডিম খাই ফেলার দে, যতবার ফারের এতবার খার, যতবার ফারের এতবার খার। তো ফাকির বংশ বাড়ের না? ইবার তো গোস্সা অই গিয়ে গই, ইবা সুলাইমান আলাইহিস সালামর হাছে গিয়ে। সালাম দিয়েরে সালাম দিল। ফাকিয়ে বিচার দেদ্দে, অনর উম্মত উগ্গুয়া আঁই ডিম ফারিলে ডিম এগুন খাই ফেলায়। এহন অনরে বিচার দি, অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামত্তু গোস্সা উডি গেইয়ে গই। উগ্গুয়া জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে হদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গুয়া ডিম, আঁর উম্মত উগ্গুয়া ডিম খাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম খাইবাল্লাই, মারিবি দে এক চোয়ার উগ্গুয়া, গাছর আগাত্তুন যেন থেতাল অইয়েরে যেন চিত অই যাগই মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? ভোটল্লাই বল্লাই দিস দে না। ভোটর দিন তোয়াইও ফাইতাম ন তোরে। আগদি তাইলে নাই দেইক্কুম, আঁই ফেসবুকত চাইয়ুম তোরে। ওই তইলে ফাঁস অইয়ি, কেলা কাঁই হতা জামালি। তোরা আঁরে ফাইন্নি যেন মনে কেন গরস, এক এক্কান দিয়েরে আঁর দেশ বাজাইয়েরে। ইয়ে জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? চোয়ার মারিবাল্লাই। সুলাইমান আলাইহিস সালাম ফাকিরে হদ্দে, নিশ্চিত থাইত ফারিবি, আজিয়াত্তুন ডিম ফার গই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোলাইত ফারিবি, যেই উডিবো ইতে শেষ, গোডা লাইফ বরবাদ, ইতারা মা খাই ফেলাইবো। জিনরে অর্ডার দি। উবাই আল্লার শুরুর গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়্যে ভাই। অইছে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন এব্বারে ফেরেস্তা অ ভাই। হাতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরগি দে, আঁই হইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। হইল্লা আত ফাতল অলা মানুষ চা। এইল্লা মানুষ কেডো নাই নিয়ে? ন তাইলে তো বাইচ্চস, তাইলে তো খাই ফেলাইলাম একবার। ইবা গাছত উডিবাল্লাই যাদ্দে, ডিম খাইবাল্লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়াই, লেঙ্গা মানুষ উগ্গুয়াই আট্টানি দিয়ে। ফইরেরি ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লায় হদ্দে কেউ চাইলে দিয়ো। ইবা প্রয়োজন, আঁর নবী হদ্দে গোরাত গরি আইলো, কিন্তু আত মাগিলে ইবারে কিছু দিয়ো। ইতেত্তে যুদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতের গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতো হইয়্যে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফল বুঝন না রে। কেয়ার ফেশা গরি দিলে আবার হইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওডা বুঝন না? ফাগরি ফাইস দে না আজিয়া তোরা ধইন্য। কোরআন শরীফ ধরিলা আবি, আবার সবলরে কইদ্দে তোরা কোরআন শরীফ ধরিলা আবি। হার দম ফত্তি ফজরত উডি কমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাইন। মাইফোয়া চাই চাই চোখ খারাপ অই গিয়ে, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, উন ন মাতর কা? খবরদার, এ টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায় এ 12 বছর কি এক্কানা গরি বাই উইট্টে দেরি। আইজো এক্কানা আল্লায় পাওয়ারি শক্তি কিনি কিনি দের দেরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখের দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি, ইতে ওই মাথা ফোঁইছ্যে গই। ফুতের ফুত হদে তুই ইজারার লগে এনে আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো ফইল্যা টানানি জিনিস ঝরাই ফেলাইয়্যে ভাই। উন এক্কানা বেতাল মিক্কা লার দে, আঁর হতাগুন বুঝিত চাইলে বুঝিত ফারিবি ফরদি। এডে হদুয়া ফুয়া চেহারা সুরত ডগডগ্যা দেইক্কন নি, চেহারা কইল্যা সুন্দর, ও বউয়ে 24 ঘন্টা ঝাঁড়া দিবার দে। উন এনে চেহারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উইনতে খারাপ লার দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? তইলে হতা ইয়ানে তাইয়্যো। ইবা যার দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাই যর দে? হদে লুটি। হদে তুই তো বেডা সরি বরি খাইত্তার, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহায্য গরছো না। ওই ডিম খাইতো যার দে ইবারে হদ্দে, আঁরে কিছু কি গরো? উইতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগুয়া ফাইয়্যুম। দুর্গা ধর। হারা দি ফেলাইল দে। হ্যাঁ, উনি গালত খাই, আইঠা গেলা লই ফান, কও না। হারে দি দিয়ো? ফকিররে দি ফেলাইয়্যে। ফইরে আত তুলি দিয়ে। আল্লাহ! ইতে আঁরে যে ন হাইয়েরে গালত্তুন আবার দি ফেলাইয়ে, আল্লাহ ইতারে আসমানি জবিনি বলাত্তুন হেফাজত গরো। ইয়ে বাইচ্চে না? এই যে, আল্লাহ ইতারে আসমানি জবিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়ে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গিয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হোদা কাম তো গরি দিয়ে। কারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়ে দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো, অনে কেন গইল্লা দে? আঁর ডিম তো দে ফেডত সামালি ফেলাইয়ে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম হাই ফেলাত তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদুন আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইররে না হারে কি দান গরিয়ে, ইবে আত তুলি দিয়ে দে, আল্লাহ ইতারে আসমানি জবিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যে তুলি ফেলাইয়ে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতে আছিলা, ঠপ গরি বাঁচি গেইয়ো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরি গো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়ে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাই। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো হইলাম দে। ইবার কাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতিন্নি। তুই কোন channel? Ridwan HD media. আচ্ছা, আচ্ছা। ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হর দে না? সত্তর আঁর খবর জানে। কারণ ইবে সত্তর আজীবন টুপি থাকে। কারণ ইতে ওয়াবিরে ডজে গিত। কারণ ইতে মিয়ে যে গি বিয়াগ্গুন লই। ইতে গোডা ডিস্ট্রিক্ট দুঁরর দে একজন আছে দিতে। তো গোডা ডিস্ট্রিক্ট দুঁরর দে সত্তর। অল চ্যাপ্টার। ন বুঝো, ইতে এন্দু ফারা যাই, ইতে এন্ড ভাত ফানি খাইয়া দিতে পারিব। তো হনো ব্যাপার নইতে। আচ্ছা, আলহামদুলিল্লাহ, মূল হতাত আইয়ো। দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ। মাঝে মাঝে এক্কানা লসালো গরি দে, উস্কা লাস্টিক তাইবেল্লাই। কারণ লাইতে জিগার করতো, শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে কইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এন কা লাগালি? মাছও আছে, ফানিও আছে, তুই এন কা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। বুঝছো? ইয়ে লেখানা লাড়াচাড়া ন তাইলে শুধু আঁত্তে কেতাব আলোচনা বাকি থাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লাড়াচাড়া শুদ্ধ তাইলে কলব জিন্দা থাইবো। মদিনার রাস্তাআন ফাইতে সোজা অই যাইবো গই, বড় গরি হ। আচ্ছা, আইয়ুন, দাতা গঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছ তলে বই লইয়ে, দাতা গঞ্জে বখশ আল্লাহর অলি তো, বই লইয়ে। একজনে হদে, "বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদে, "তুই আঁরে চিন্নিস না?" হদে, "চিন্নি।" হদে, "আঁর মাইয়াফোয়ার বিয়ে, আঁর মাইয়াফোয়ার বিবাহ।" হদে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফোয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে একজনে বেডা ফজর উগ্গো ছাগল দি গেইল। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি, এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে আঁই ন যাইয়ুম, আঁর উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু, যা গই যা, হালি আইস। ইবা হদ্দে না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফোয়া উফযুক্ত অইয়ে, লায়েক অইয়ে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গেইয়ে গই। অনত্তুন সাআত গইল্লে আঁই আধা জাগাত্তুন ফাইয়্যুম। আগে অনে কিছু সাআত গরন। হুজুররে হদ্দে, তুই জোরাজুরি গরদ্দে না? হদ্দে অয়, উদ্দো গরিদ্দে, জোরাজুরি গরিদ্দে। হদ্দে তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে মনে হদ্দে হুজুরর গোস্সা উইট্টে। ফাত্তর ইয়ান আর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুররে হদ্দে ফাত্তর ইয়ান ল, দাতা গাঞ্জাবাক লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 আত ফিছে গেইয়ে গই। আল্লার অলি তো মুচকি আঁসি দি হদ্দে, কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দি আঁই আত বডি থাকস, এডে দুঁর কা দিলি? হদ্দে ফাত্তর দিই দে, অনর এক্কান ইজ্জত নাই নি? এসো। অনর এক্কান কি আছে? ইয়াল্লাই আঁই দূরে দূরে থাইদ্দে। অলি আল্লার দয়া মায়া, জবান দামি। ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি দে না, হদ্দে অয়, হদ্দে আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে? ন ময়। উনু উগ্গুয়া কবুল অইলে আসমান জমিনর হালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়ে? বড় গরি হঅ না। স্বর্ণ অই গেইয়ে গই। অলি আল্লার টান, অলি আল্লার বেলায়ত, অলি আল্লার কানেকশন। সাঁতার ন জানে, ডুফি মরি যাইবো দেও জানে। যুদি উল্ডা ফুল্ডা অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কে অই যায় গই, ডুফিয়েরে মরিবো দে জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসত যার গইন্যে টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হই দে। কি অইয়ে? আহা। উইতে হদ্দে কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না। হল্লা মারেদ্দে গাছত। দাতা গঞ্জেবক লাহোরি রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারদ্দে? হদ্দে হল্লা মারিদ্দে বাজান, আঁরে হনে হইয়ে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাআর আলগাই দি ফেলাইতাম। হদ্দে ইয়ান দি 500 মাইয়াফোয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লার জবান খোদার জবান। ওয়া বাসারুহুল্লাযী ইয়াবসুরু বিহি। অলি আল্লার চোখ ইবা খোদার চোখ। অলি আল্লার দরবার ইয়ান আল্লার দরবার বুলি হই। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়ে, স্বর্ণ অইয়ে না ন অয়। পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, বুক, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বউত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবাস ন। ইক্কে লই যা গই। ওডা একজন ইক্কে যদি নয় কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কে অইতো ন, উক্কে অইন্য ডিস্ট্রিক্টর অইবো। আঁরার গুন এতনে লাইনে গিয়ে গই। মনে মনে আশা অদ্দে, হদ্দে ইবা ফোয়া আঁর অইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা অদ্দে। আর তোরা ফুতাইনির বিশ্বাস নাই, ইন্দি গিয়া শো ফেট্টরি উগ্গুয়া অনে হউগ্গুয়া গরি ফেলিত্তারে, ওরে রে রে। হদ্দে আঁরার তো বউ চলার। আঁই শুধু ভাত রান্দন ফরেদ্দে না। এইসব। এইল্লা বউত আছে তো। বউর লাই ভাত রান্দি লাকে, হউগ্গুয়া বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়স অল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কে খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নে, টাকা একবারে সালা ফুরাইয়ে, তইলা ফুরাইয়ে। আগে ফইসা ন আছিল দে না, জামাই বেডি ইস্কুল ঠিক গরি গেল। টাকা যেত্তে আই গিয়ে গই, তো স্বর্ণ বাজারত্তুন জামাই বেডি ডিলিট গরি দিয়ে ভাই। বুঝছো? মাইয়াফোয়াল্লাই ঠিক গরি গেল দে ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে। হদ্দে ইবা অইতো ন, এহন তাঁত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরের বাজারের মধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্লা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়ে। ফসর, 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 ফসর মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে, কারণান কি? হদ্দে যারা যারা টিঁয়া ফাইয়্যো, হনো মিক্কা ন যাইয়্যো, আশেপাশে থাকো। এইল্লা টিঁয়া দিতে দিতে বেশ মাইনষরে আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়্যে। হদ্দে টিঁয়া কিল্লাই দিলে? হদ্দে খালত, কুলত, বিলত, ফারত, যেডে ফাত্তর ফাবি, আঁর বাড়িত নি ঠালা। এইসো। ইতা হদ্দে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি। স্বর্ণ বানাইয়্যে বড় ন, স্বর্ণ কিভাবে বানানি ইয়ান তো আঁই শিখি ফেলাই। এইসো। ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা সিলাইয়েরে ফরিগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। চ ভাই, হন মুসিবত। ইতে তো এহন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদ্দে, বউঅরে হদ্দে, আঁর লই তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এহন আঁই আগের নান নাই, তুই মনে গরিবি দে আঁই একজন এহন মহারাজা। বউয়ে হদ্দে, হ বোতল খাইয়্যে হইতে ন ফারির। ইতে এনকা লাগাইল। ইতে এনকা লাগাইল। হদ্দে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরিবা মানে? বিয়া ন অইবো? হদ্দে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগের নান নাই। আঁই আর আগের নান। বউত আঁই কি গরি অনে দেইবি হতন বাদে। চেয়ার এক্কান লইয়া ভাই, ঠেঙ্গের উদ্দি ঠেং তুলি বই লইয়্যে। কারণ আতিক্কা টিঁয়া আইলে তো চোগে ফন ন দেখে তো। অইছে হন নি? কি রে বুঝিস না ফার? বউয়ে হদ্দে তোঁয়াত্তু অইয়্যে কি এক্কানা হঅ না, হদ্দে বুঝিত ফারিবি হতন বাদে। আতর টাতর লাগাই হতাত, সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি। আহা, বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? বউ হদ্দে উন কি? উন ঘর বাইন্দুম দে এইল্লা ফাত্তর তো ন। যে যিন্দিত্তুন ফাইয়্যি। ঠালাইতে ঠালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অইয়্যে, উগ্গা ফার অই গিয়ে গই। হদ্দে তুই কিত্তে লাইগ্গো দে আঁই বুঝি কুল ন ফাইর। উগ্গা ফাত্তরর ঢক ডাক নাই। যে যিন্দিত্তুন ফেরগি আইন্যে দে। হদ্দে ফাত্তর আনা শেষ অইয়্যে না, হদ্দে অইয়্যে। হদ্দে তইলে বউঅরে হদ্দে তোত্তে যেইল্লা উগ্গা সুন্দর লাগে, এইল্লা উগ্গা ফাত্তর আঁর লাই লই আ গই। ইতে দর গরি বইস্যে ভাই, বউয়ে উগ্গা ফাত্তর আইন্যে সে কিত্তে কি গইত্তো চাইয়্যে না। ফাত্তর উগ্গা লই। বউয়ে হদ্দে, ইতে কিরের হইতে ন ফারি, জীবনত ফছিম মিক্কা হনোদিন আছার ন খাইল। ইতে কি গইত্তো চার? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান। হডে মাইরগে দে? ফাত্তর ফাত্তর অইলে অইয়্যে ভাই। ফাত্তর। বউয়ে হদ্দে, এনে তোঁয়াত্তু অইয়্যে দে কি? হদ্দে অইয়্যে টইয়্যে দে ন, মনে অদ্দে এন্ডে জের জবর হনো মিক্কা বাদ ফরিগে। কিচ্ছু ন অয়। মনে অদ্দে জের জবর হনো মিক্কা কি ফরিগে? বাদ ফরিগে, তোরে হইয়্যুম, আবার ফরি চাই। কুল হুয়াল্লাহু আহাদ, আল্লাহ ফইত্তে ফইত্তে, ফইত্তে ফইত্তে ও ভাই সূরা ইখলাস শরীফ ওঁঠ ফুলি গেইয়ে গই, ফাত্তর থাই গেইয়ে গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গেইয়ে গই, গলা বিষ অই গেইয়ে গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে আর তোত্তে ফু মারা ফইত্তো ন, খোদার সন দি হ, তোত্তে অইয়্যে কি? তোত্তে অইয়্যে কি, খোদার সন দি হ। ইবা হদ্দে, বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোরে মনর কথা হোয়া ফরিবো। এহন দাতা গাঞ্জে বকশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজরে হন উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোজ্জার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান, ইক্যান হইয়েরে, বড় বড় গরি সুরা এখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হু আল্লাহ ফরি মা ফু যেত্তে মাইরগে, ফাত্তর ইয়ান কি অই গেইয়ে গই? স্বর্ণ অই গেইয়ে গই। তো আঁই মনে গর্গি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিকি ফেলাই। তোর বেআক্কল, আচ্ছা বেআক্কল। দিনে 1000 বার মিছা কথা হদ্দে, তোঁরা দিনে ফাত্তর স্বর্ণ গত্তি। দাদা খাইয়ে না? হায়রে নসিব, হার লয় হার তুলনা গরিগি যারে? হডে আবুল হোসেন, হডে কেরত হোসেন? তুই কি রদে? হামে উল্লাইস দে না? ইক্যাই। বাবা, আঁই তোর দরবারি শিখাই, তুই ইক্যাই। জামাইরে লইয়েরে আল্লাহর অলি হযরতে দাতা গাঞ্জে বকশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলে বই লইয়ে। অ ঝি, তুই কিল্লাই আইস্যো দে? মাইয়াফোয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ি দে ন না? অ বাজান, স্বর্ণ দিয়ো দে না। ইতে চাগই বাড়িত ফাত্তর হদুয়া ঠালাইয়ে। কি স্বর্ণ দিয়ো দে? অনে আঁরে মহব্বত গইত্তে লাইগ্গো, মাইয়াফোয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতার অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুল হু আল্লাহ ফইত্তে ফইত্তে ইতার ওঁঠ ফাড়াই ফেলাইয়ে চ। ইতে ফাত্তর ইয়ান তামা অইলেও মনে বুইজ্জো। যেইল্লা ফাত্তর এইল্লা তাই গেইয়ে গই। আহা! দাতা গাঞ্জে বকশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুল হু আল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই তাই দে এক্কান বেড়ার ঘরত, জুবলি ঘরত, খেজুর ফাতার ঘরত। আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লাহর অলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলি আল্লাহরে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তে আদিয়ার লাই ফঅল অই যা ফইত্তো ন, তুই নিজে আদিয়া হিসাবে আয়। বুইজ্জো? মওলা হাসান মওলা হদ্দে, তোত্তে আদিয়া ফারায় ফারায় আদিয়ার লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লাহর অলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজের কদম, নিজের জানমাল ইয়ান অলি আল্লাহর কদমত সুপর্দ গরি দো। তোঁয়ার লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হ। এক্কান বড় গরি হ না। আহা। তই অ বাজান, টিঁয়া বেগ্গুন শেষ গরি ফেলি ফাত্তর কিনতে কিনতে। আহা। দাতা গাঞ্জে বকশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান ল। হইছে। ফাত্তর? জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর লয়, ফাত্তর লইলে আর ছোড ন লইস। চ হত্তর যারগই। এডেও বাত নাই অ ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গাঞ্জে বকশ লাহুরি রহমতুল্লাহ আলাইহি, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু, স্বর্ণ অই গেইয়ে গই। সুবহানাল্লাহ ন হইলে? অলি আল্লাহর জবান, খোদার জবান। অলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ, এক্কা বড় গরি কও না। বেয়াদবি গরিবা মানি লাইফ বরবাদ। বেয়াদবি গরিবা মানি লাইফ শেষ। আল্লায় বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে, ডাইরেক্ট আল্লার দরবারে কবুল। ইবা অইলদে দরুদ শরীফ বড় গরি যে ফরিবা, ভিতরে হনো রোগ থাইলে, বেরাম থাইলে, ক্যান্সার, আলসার, হার্টের বেরাম থাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। হ না, মহিমা অসীম অপার। আলহামদু। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লাহর ফক্কে তাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লাহর অলি অক্কলর মাজার ভাঁই ফেলার দে বুক ভাঁই যার গই আঁরার। আঁরার অন্তর ভাঁই যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো ন। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঁই ফেলাইয়ে দে, ফাগলা শাহর মাজার। এই যে হন নি? হন শাহ? ফাগলা মানি অলি আল্লাহর ফাগল এরি। বেলায়েত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম। নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাক্কি। মলই আবুল কাশেম জুমার দিন ইতা তো বিয়াগ্গুন কাম্য, কাম্য বুঝো তো। উনে এনে মাজারত যান বেদাত হর দে। হঅরগান তুলি, ফাআরে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাগর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝছো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দের দে বেয়াগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। হা হা। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দুঁরাবি। এসে হন নি? আগাছা ফরিষ্কার গরি গোছা ঠিক রাখনর নাম ইসলাম। মাথা তুকুই নাই বুলি মাথা ভাঁই ফেলাবি নি? রাতিয়া সই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তোয় মুতি দিয়ে বুলি মসজিদ ভাঁই ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তোয় ফেজাং ন গরি? না বিলে হর অইতে। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দি দে ওডো, নয়া বিয়ে গরি হউর বাড়িত যাইলে, ন মাতি বই ন থাকিস, বেয়াগ্গুনর লই হতা হইস। ইতে হউর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউরে হদ্দে, "ইবা হন্দিক্কা বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই হিসাবে আর কি হইবো, ভালা আছি।" হদ্দে, "বিয়ে শাদি গরি গো না?" এইসব। ইতের বাতাস ইয়েন ফাইয়্যে। ইতে হর কি ফুতের ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? এইসব। গম গরি উঁশ আক্কলে উত্তর দিস আঁর হতাগুন, নইলে বাজি লটকি থাবি। যারে ধরিগুম ইতে উনন না ন উনন বুঝি ফেলাইয়ুম। মলই আবুল কাশেম হইলাম দে না? জি। উন না মাতার কা? জি, জি। মুসল্লি বেয়াগ্গুন লই যাইয়ো ভাই ফাগলা শাহর মাজার। ইট দি দি বাইরগেই বাইরগেই, টাইলস খুলি ফেলাইয়্যে, গিরিল খুলি ফেলাইয়্যে, মাজার অস্তিত্ব লারি দিয়্যে, ভাঁই ফেলাইয়্যে। মলইও নাচি নাচি ভাঁগের, ইতের ফোয়ালও ভাঁগের, হইচ্যে হইচ্যে ফোয়ালও ভাঁগের, হইচ্যে হইচ্যে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঁগের। আহা, এক মাস ন যায় অ ভাই। মলই আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকারর ধরা খাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আইলে বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঁগি আই গিয়ে গই ফাগলা শাহর মাজার, এই মলই আবুল কাশেম। বাপ ফুত তিনোজন গিয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক, এসো। বোলা ফোক লাম্বা লাম্বা ইবে। বেউরুয়া, বেউরুয়া। এক জাগা আইয়েরে ভাই বাপ ফুত তিনো জনরে হদ্দে তুয়াই দে বহুত দিন ইতি। এন ভাবে হঁরার দে, এমন ভাবে কামড়াইতো লাগিল। বোঁড়া অলে হদ্দে হঁর অইয়ে বলে নিচে গেলো গই। এডে নিচে লুঙ্গি ফ্যান্ট ট্যান্ট থাইকতো না, হদ্দুরত বাইজ দো, ডাইরেক্ট ওপেন আছে। শুধু জুব্বা আছে দে না। অররাই গেলো গি, বেগ্গুন ভিতরে ভাই। আইচ্ছা মজিম যা ফারিগি আঁর ফুতরে। বাপ ফুত তিনো জনরে চিত গরি ফেলিল। উনাই সেভ গরি লাক্কে ফুতর ফুতাইন। তুয়াই লইত ফারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদ্দে, আঁরার মৌলভী আবুল কাসেম তো চিত অই গিয়ে গই। কমপক্ষে সেঁচারা অইলে মেডিকেলত লই যা শুনো। ফারাবাসী তারে ধরিয়েরে, ও ভাই, মৌলভী আবুল কাসেমরে সেঁচারাইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলর চেহারা উজু চাই লইয়ে। ডাক্তরে হদ্দে মুসল্লি বেগ্গুনর চেহারা চাই লইয়ে। মুসল্লি অলে হদ্দে অনারার মিক্কা লেখা চাই লইয়ো? হদ্দে ইবা অনারার হুজুর না? হদ্দে অয়। ইবা আঁরার মসজিদত নামাজ ফড়ে দে। হদ্দে ইবার হুজুর ঢিক্কে ন লার, ইবার আশেকে রসুল ঢিক্কে ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তি ঢিক্কে ন লার। হদ্দে কেনে বুঝিলে? হদ্দে উরত্তুন নিচে বেশ মারিগি। এসো। ইবার উরত্তুন নিচে বেশি মারিগি। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা ফাতলা গোস্সা অই ফালা হঅ গো। ও ফুতাইন, ন মাতো দে ন, তোর ফিছু দিয়ে গলাইবো। আঁর লগে উত্তর দে। যারা মাজারত আক্রমণ গরিবো, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোড লইতো দিতো ন। ঠিক নিয়া? এক্কান বড় গরি হঅ না, ঠিক নিয়া? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মইধ্যে জাহান্নামত গেইয়ুস গই মরিয়েরে। আর হউগ্গোতে এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীল খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসাত টিঁয়া ন দিবা। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসাত টিঁয়া ন দিবা। কারণ এগুন জোয়ান জোয়ান হইচ্যা হইচ্যা ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গে দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশেকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মইধ্যে কি দিবা? টিঁয়া দিবা দে, সুন্নি প্রতিষ্ঠানর মইধ্যে টিঁয়া দিবা। বাতেলর প্রতিষ্ঠানত টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হুসাইন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেগ্গুন মৌলভী বেহেস্তি ন, বেক মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। যিন্দি ইন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের বিট বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইনতে কা লাইগ্যন? হদ্দে আঁই নিজর চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুল পাক আঁডেদ্দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্যে না? উন যেতে হইতো ন। মিডে মিডে ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম ন। এডে মলই হদুয়া বাক অই গেইয়ে গই। ইছা হন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নয় না, সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দিল? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দিল? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গিয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়া ন, বউত বড় জারগুয়া। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরন। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। এইসে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এন এইল্লে সুন্নি আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। আমিন। এক্কানা বড় গরি হঅন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়্যে দে হত সুন্দর লাগের। দেখতে লাইগ্গন না? আঁরাত্তু খুশি ন লার? ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে বা আশেকে রসুল বনিবো। বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। ওবা বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহ অলর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কা বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায়গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন অলি রহমতুল্লাহ আলাইহি আছে। এইসে হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায়গই, গাউসুল আজম মাইজভান্ডারি। আরে মরা কলব জিয়াতা গরি গিয়ে দে আঁরারে। দাড়ি টুপি বেয়াগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি দেখেদ্দে বাঁশখালীর মজলিসত যেত্তে হোয়া শুরু গরি গিয়ে, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, দেদ্দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এগুন দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান তো হাই ফেলাইয়্যে। দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান হাই ফেলাইয়্যে। হুজুর আইস্যে না? উগ্গা তকবির দঅ বড় গরি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উস্তাজুল উলামা আল্লামা আবুল কাসেম নূরী সাহেব। অনরা বেয়াগ্গুন আদব সহকারে বই যন গই। আলহামদুলিল্লাহ, পীরে তরিকত, রহনুমায়ে শরীয়ত, অসংখ্য প্রতিষ্ঠানের মালিক, আলহামদুলিল্লাহ, সুন্নিয়তের রণবীর, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, উস্তাজুল উলামা, মুজাহিদে মিল্লাত, ফখরুল সুলতানুল ওয়াইজিন, আল্লামা আবুল কাসেম নূরী সাহেব, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আমাদের মাঝে তশরিফ এনেছেন। আপনারা সবাই আদব সহকারে সুন্দরভাবে মাহফিলের মধ্যে বসে যান। আজকে আমরা ধন্য। আজকে মারহাবা। বড় করে বলেন, মারহাবা। বড় করে কও, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীরে তরিকত আল্লামা আবুল কাসেম নূরী সাহেব। আলহামদুলিল্লাহ। ও, বাজান আইস্যে, আইয়েরে ইয়া, ঘুরাই দিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ইয়া, হডে, বাস, বাস, ইন্দি। ইন্দি, ইন্দি। বাস, বাস, ইন্দি। এই তো। আচ্ছা, ঠিক আছে। বইয়েন। এই সুন্দর করে ঠিক। এই বাস, আসসালামু আলাইকুম। কত বছর? ওই যাও, তোমার ভাত খাইলো, ওই যাও। টিঁয়া এগুন ঘরত দিবি? ও, হনো টিঁয়া নাই। আঁই দেন ন গরি ভাই। অনে যতন অনর ইচ্ছা, মর্জি মোতাবেক। মর্জি মোতাবেক। ওরে, এদুন ফাঁস সামনে তে, তাইলে আঁই তারা ওয়াজ করি। এই বাবা, যা। ভাই, এত ভাইয়া, কিছু হইরো না, মনে করি। না, মুনাসিব করি। السلام عليكم ورحمة الله وبركاته. মাইক মানে আর কিনি তুলি দো, কিনা করি? না, তোলো। আচ্ছা, ঠিক আছে। الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على سيدنا وسندنا وطبيبنا وطبيب قلوبنا من أرسله رحمة للعالمين وعلى آله وأصحابه. দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি। বাড়ি অইলদে লাহুরত, পাকিস্তান। দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি, ইবার মাজার, ইবা ফাহারর উদ্দি, ইবার মাজারত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 6 মাস থেকেছেন। দাতা গঞ্জ বখশ লাহুরি মানে লাহুরত এরি। ক মাস কইলাম দে? 6 মাস। দাতা মানি দেনেওয়ালা। ইবারে মাইনষে কিছু সাহায্য গইল্লে ইবা এনে তরাতরি মাইনষরে দি ফেলিতো। সুবহানাল্লাহ, অনুয়াইদ্দে না? ইবারে কেউ মাইনষে জিনিস দিলে তরাতরি মাইনষরে কিত্তো দি ফেলিতো। ইয়াল্লা দান গইল্লে বলা মুসিবত যায়গই। দানর দ্বারা বলা মুসিবত, আর সদকাতু তারুদ্দুল বালা। সদকার দ্বারা বলা মুসিবত যায়গই। এইল্লা এক্কান এই কারামত অইলদে, সুলাইমান আলাইহিস সালাম তো প্রত্যেকের ভাষা বুইজতো, ফাইক, ফক্কি, জিন, ভূত, এন্ডে বেগ্গুনের ভাষা সুলাইমান আলাইহিস সালাম বুইজতো। ইবা গোটা পৃথিবী শাসন গরি গিয়ে দে উগ্গা ব্যক্তি। হযরত সুলাইমান আলাইহিস সালাম। সুবহানাল্লাহ হন না। ইয়ান হনে দিয়ে দে, ইয়ান কি? ইয়ান তো গরুর লসনা বানাই ফেলিস বেডা। লেখা এত কুয়াইশা ন, তুই ফেল গেইস, ফেলা কয়েকবার। অয় এত কুয়াইশা ন লার। চা তাই সংক্ষিপ্ত তুই উঠি ফরগুই যা। লেখা বেশি বেজালি খেলার। আচ্ছা, তুই ফরি মুখস্থ গর, তারপর আঁরা কইছি। একজনে দি, ইন বেশি লাম্বা অইয়ে। কথা কবি তো সংক্ষিপ্ত, ইন্দির ভিতরে বেশ বার গরি গম দে। ওই ওদিনে একখান প্রশ্ন দিয়িল, "হুজুর, দুই বিয়ে করা যাবে কিনা?" আঁই কই দে, "ফুতর ফুত, কোর্টে কইয়ে বুলি খুশি অই গেইস দে না? তুই আগে ঘরর কোর্টত্তে ফুছার ল। ইবা জায়েজ ন দিলে ফুতর ফুত, লাতিয়া জিনিস ইবা হাডিয়েরে ফাড়াত বেডি ফেলাইবো দে।" বুঝছো কন নি? তুই কন কোর্টর কথা হুনি খুশি অই গেইস দে। শেষ পর্যায়ে তালি মারি মারি ভাত খাওয়া ফরিবো দে। জিনিস তো নাই, আর কি দিবি? বুঝছো? হাল্লো মস্কারি গরে চাই, তাঁরে সিলেপ দেদ্দে বিয়ে, কোর্টে কইয়ে বিয়ে আর উগ্গা গরিত এরকম কিনা। হত্তর শেষ যারগই, স্যার, ইতে আঁত্তুন জায়েজ গরি লদ্দে। কোর্টে বলে বিয়া আরেগ্গুয়া গইত্তো কইয়ে, ফথম বউঅর বলে এজাজত লাইগতো ন। আঁই কইদে, কোর্ট যিয়ানে কইয়ে ইয়ান বাদ দিয়েরে ঘরর কোর্টত্তু ফুছার ল, ইবা এজাজত দিলে ফারিবি দে, আর যদি জায়েজ ন দে ফুতর ফুত, লাতিয়া জিনিস আর তোয়াই ফাতি ন। ইবা বুঝিবো দে ফাড়াত বেলিয়ে কাম গরি দিয়ে। ওই তুই আজীবন তালি মারি মারি উতারা ঢিক্কা হিজড়া অলে ঢিক্কা খাআ ফরিবো দে। এসে কন নি? হুজুর, এন্দে হদ্দে, মানে কি, যিবা দিয়ে, ও তো ওর বড় ভাই ফত্তি সকালে, মানে, ভোর রাইতে স্বপ্ন দেখের, গাউসুল আজম রওজা পাকর সামনে জিয়ারত গরের। আচ্ছা। হাঁডি হাঁডি। মানে, আর এর পাশে আরগুন এসে বলে, এই সেম হান্না গরের। আচ্ছা, ইয়ে উনলে এনে, ইয়ার কথা ইবা বিলে ইবার আধ্যাত্মিকতা। তইলে আইয়ন কি বুঝাইতাম চাইলাম, ও, সুলাইমান আলাইহিস সালাম। অনর তো হনো বিরক্তি লার না? আরো হইয়ো। সুলাইমান আলাইহিস সালামে বিয়াগ্গুনর ভাষা বুইজতো না, প্রত্যেক জাতের ভাষা বুইজতো। তই উগ্গুয়া ফাকিয়ে বাসার ডিম ফেরগে, বংশধর বাড়াইবার লাই। আঁরাত্তে বউত মানুষ আছে, গাছর আগাত উডিয়েরে ডিম খাই ফেলন। অইছে। ডিম কাঁচা খাই ফেলা দিলে বউত নাই নিয়ে? এসে হন নি? এলে গাছ বইন্য উগ্গুয়া ফাকিয়ে হঁত্তে ডিম ফারে চাই থাকি, গাছে গাছে উডিয়েরে ডিম ফাইল্লে ডিম এগুন কি দি ফেলায়? খাই ফেলায়। তো ফাকি ইবা ইতে ডিম খাই ফেলার দে, যতবার ফারের এতবার খার, যতবার ফারের এতবার খার। তো ফাকির বংশ বাড়ের না? ইবার তো গোস্সা অই গিয়ে গই, ইবা সুলাইমান আলাইহিস সালামর হাছে গিয়ে। সালাম দিয়েরে, সালাম দিল। ফাকিয়ে বিচার দের দে, অনর উম্মত উগ্গুয়া, আঁই ডিম ফারিলে ডিম এগুন খাই ফেলাই। এহন অনরে বিচার দি, অনে কেন গরিবেন গরন। সুলাইমান আলাইহিস সালামত্তু গোস্সা উডি গিয়ে গই। উগ্গুয়া জিনরে ডাইক্কে সুলাইমান আলাইহিস সালাম। জিনরে হদ্দে, ইবার বাসার ডিম ফারিলে বলে উগ্গুয়া ডিম, আঁর উম্মত উগ্গুয়া ডিম খাই ফেলা উডিয়েরে, তুই যাইয়েরে গাছর দায়িত্ব ল। যেই উডিবো ডিম খাইবার লাই, মারিবি দে এক সোয়ার উগ্গুয়া। গাছর আগাত্তুন যেন থেতাল অইয়েরে যেন চিত অই যাগই মতো। ইয়া সুলাইমান আলাইহিস সালাম দায়িত্ব দিয়ে দে কারে? ন মাতর কা? ভোটর লাই বল্লাই দিস দে না। ভোটর দিন তোয়াইও ফাইতাম ন তোরে। আগদি তাইলে নাই দেইক্কুম, আঁই ফেসবুকত চাইয়ুম তোরে। ওই তইলে ফাঁস অইছি কেলা কাঁই কথা জামালি। তোরা আঁরে ফাইন্নি যেন মনে কেন গরস, এক এক্কান দিয়েরে আঁর দেশ বাজাইয়েরে। ইয়ে জিনরে দায়িত্ব দিয়ে দে, ইতে উডিলে কিত্তু? সোয়ার মারিবার লাই। সুলাইমান আলাইহিস সালাম ফাকিরে হদ্দে, নিশ্চিত থাইত ফারিবি, আজিয়াত্তুন ডিম ফারগই, আলহামদুলিল্লাহ, তোর বাইচ্চা টাইচ্চা তোলাইত ফারিবি, যেই উডিবো ইতে শেষ, গোডা লাইফ বরবাদ, ইতারে মা খাই ফেলাইবো। জিনরে অর্ডার দি। উবাই আল্লাহ শুরুর গরি বাসাত কি ফেরগি? ন মাতর কা? ডিম ফেরগি। ডিম ফেরগের ইতে বার অইয়া ভাই। অইছে হন নি? হদুয়া মানুষ চেহারা সুরতে যেন এব্বারে ফেরেস্তা অ ভাই। হাতিক্কা আঁরারও মিলাদ টিলাদত ফাইলে হুজুর এইল্লা গরি বেড়াই ধরগি দে, আঁই হইদ্দে আশেকেরি। দেইদ্দে ন ভাই, যে ফাঁসে টিয়া নাই। হইল্লা আত ফাতল অলা মানুষ চা। এইল্লা মানুষ কি এডেও নাই নিয়ে? ন তাইলে তো বাইচ্চস, তাইলে তো খাই ফেলাইলাম একবার। ইবা গাছত উডিবার লাই যার দে, ডিম খাইবার লাই ফঁতদি যার। লেঙ্গা মানুষ উগ্গুয়া, এই! লেঙ্গা মানুষ উগ্গুয়া আট্টানি দিয়ে। ফইরেরি ফকির। ওয়া আম্মা সাইলা ফালা তানহার। আল্লায় হদ্দে কেউ চাইলে দিয়ো। ইবা প্রয়োজন, আঁর নবী হদ্দে গোরাত গরি আইলো, কিন্তু আত মাগিলে ইবারে কিছু দিয়ো। ইতাত্তে যদি অসুবিধা ন লাই, বেশ ধরি ফত্তিন অভ্যাস গরি ফেলাইয়ে, কিয়ামতর দিন ইতার গোস্ত ছিঁড়ি ছিঁড়ি ফরি যাইবো গই, শাস্তি হনে দিবো? কিন্তু চাইলে দিতো হইয়ে, ওয়া আম্মা সাইলা ফালা, গম গরি বুইজ্জো। তোরা মাদ্রাসার ফোয়াল বুঝন না রে। কেয়ার ফেশা গরি দিলে আবার হইস। উন আত তালত বাজি আবার জমর দিকে বই ন থাইস। ওরা বুঝন না? ফাগরি ফাইস দে না আজিয়া তোরা ধইন্য। কোরআন শরীফ ধরি লাবি, আবার সবলরে কইদ্দে, তোরা কোরআন শরীফ ধরি লাবি। হার দম ফত্তি ফজরত উডি কমপক্ষে দুই ফারা, তিন ফারা ফরি ফেলাবি চক্কাডাত। ঠিক নে? ঠিক কর দে না, ফেসবুক চালাবি দে ফুতের ফুতাইন। মাইয়াফোয়া চাই চাই চোখ খারাপ অই গিয়ে, কোরআন শরীফ যার গই দে এলম বেবহস। চর্চা ন থাইলে থাইবো না, উন ন মাতর কা? খবরদার, এ টাচ মোবাইল ঘাঁডি ঘাঁডি শেষ পর্যায়ে এ 12 বছর কি একখানা গরি বাই উইট্টে দেরি। আইজো এক্কান আল্লায় ফাওয়ারি শক্তি কিনি কিনি দেদ্দে এরি। এই মোবাইল ইন্দি টানের নিচদি ঝরের, ইন্দি টানের নিচদি ঝরের। ঝইত্তে ঝইত্তে 22 বছরত যেত্তে বিয়ে গরি ফেলাইয়্যে ভাই, দেখেদ্দে বউয়ে মাইরগে দে ফালঙত্তুন লাথি তো ওই মাথা ফোঁইছ্যে গই। ফুতের ফুত হদে, তুই ইজারার লগে কেন আঁর বাফে বিয়ে দি ফেলাইলো। ইতে তো ফইল্যা টানানি জিনিস ঝরাই ফেলাইয়্যে ভাই। উন এক্কানা বেতাল মিক্কা লাদ্দে, আঁর হতা গুন বুঝিত ফাইল্যে বুঝিত ফারিবি ফরদি। এডে হদুয়া ফুয়া চেহারা সুরত ডগডগ্যা দেইক্কন নি, চেহারা কইল্যা সুন্দর, ও বউয়ে 24 ঘন্টা ঝাঁড়া দিবার গেদ্দে। উন এনে চেহারা খটখটার দে, ইতে ভিতরে ফটফট নি। তোঁয়ারাত্তু উইন্তে খারাপ লাদ্দে, উন আঁই ছাড়া কিয়ে কইতো ন। ঠিক না? তইলে হতা ইয়ানত আইয়্যো। ইবা যাদ্দে লেঙ্গা কইলাম দে, ঠেং ভাঙ্গা। হদে ওডা তোর ঠেং টুং তো ঠিক আছে, তুই কি খাই যর দে? হদে লুটি। হদে তুই তো বেডা সরি বরি খাইত ফারর, তোর তো ঠেং দুনুয়ান ভালা আছে, আঁর তো ঠেং নাই। এক্কানা আঁরে কিছু সাহাইয্য গরস্যু না। ওই ডিম খাইতো যাদ্দে ইবারে হদ্দে, আঁরে কিছু কি গর? উইতে হদ্দে এহন গাছত উডি তো ডিম দুয়া চারগো ফাইয়্যুম। দুর্গো ধর। হারে দি ফেলাইল দে। হ্যাঁ, উন গালত খাই, আঁইট্টা গেলা লই ফান, হঅ না। হারে দি দিয়ো? ফকিররে দি ফেলাইয়্যে। ফইরে আত তুলি দিয়্যে। আল্লাহ! ইতে আঁরে যে ন খাইয়েরে গালত্তুন আবার দি ফেলাইয়্যে। আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন হেফাজত গর। ইয়ে বাইচ্চে না? এই যে। আল্লাহ, ইতারে আসমানি জবিনি বলাত্তুন। ইতে যাই গাছত উইট্টো ভাই, উডি ডিম দুই তিন্না ফাইয়্যে মাত্তর এনে ফাডায় ফাডি টগর টগর গলার দে। গলাইয়েরে সই সালামত আই গেইয়ে গই। ফাকি আইয়েরে চোখ খুলি দেখের, হদে কাম তো গরি দিয়্যে। আঁই হারে বিচার দিলাম দে? সুলাইমান আলাইহিস সালামরে, এত বড় উগ্গা নবীরে বিচার দিয়্যি দে। যিবা গোডা পৃথিবী শাসন গরে দে, প্রত্যেক জাতর ভাষা বুঝে দে। ফাকির গোস্সা উইট্টে না? দিয়ে দুঁর। সালাম দিল, সুলাইমান আলাইহিস সালামরে হোয়া শুরু গইল্লো, অনে কেন গইল্লা দে? আঁর ডিম তো দে ফেডত সামালি ফেলাইয়্যে ফুতে। সুলাইমান আলাইহিস সালামে জিন ইবারে ডাইক্কে, দায়িত্ব দিয়ে দে না? হে জিন! তুই তো ডিম খাই ফেলা দে, তুই হডে আছিলি, তোরে দায়িত্ব দিয়ে দে না? হদে ইতারে মারিবেল্লাই রেডি অই। কিন্তু ফেরেস্তা হদু আঁরে এন ভাবে চিবি ধরি রাইক্কে দে, ইতারে মারিবার হনো সুযোগ। তার মানি, হদে ইতে হন ফইররে না হারে কি দান গরি আইস্যে, ইবা আত তুলি দিয়ে দে, আল্লাহ ইতারে আসমানি জবিনি বলাত্তুন কি? ইতাল্লাই আল্লাহর রহমতর ফেরেস্তায় দায়িত্ব যেত্তে লই ফেলাইয়্যে, আঁই মারিবার আর হনো সুযোগ। তার মানি দান ইয়ান হইল্লা জিনিস ইয়ান বুঝাইলাম দে। দান গইল্লে এহন গাড়িত ফরি যাইতা আছিলা, ঠপ গরি বাঁচি গেইয়্যো। বুঝিবা দে হারে না হারে, তুঁই এন গরি টিঁয়া দান গরি গো, আল্লায় তোঁয়ারে বড় উগ্গা বলাত্তুন বাঁচাই ফেলাইয়্যে। বুঝাইত ফারগি নে? ইয়ানর নাম অইলদে দান। আঁই ওয়াজ কি গইত্তাম আছিলাম, খিয়াল আছে না অনরাত্তে? দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ আলাইহি। ইয়ান গইত্তাম আছিলাম দে। মানি ইবার কেউ চাইলে দি ফেলাইতো কইলাম দে। ইবার হাছে কেউ কিছু চাইলে দি ফেলাইতো। কি হর দে? সব মাতেননি। তুই কোন channel? Ridwan HD media. আচ্ছা, আচ্ছা, ফাঁস অইয়স তুই। ওয়াকারুল্লাহ হতা হদ্দে না? সত্তর আঁর খবর জানে, কারণ ইবে সত্তর আজীবন টুপি থাকে, কারণ ইতে ওয়াবিরে ডজে গিতো, কারণ ইতে মিয়ে যে গি বেগ্গুন লই। ইতে গোডা ডিস্ট্রিক্ট দুঁরদ্দে একজন আছে দিতে। তো গোডা ডিস্ট্রিক্ট দুঁরদ্দে সত্তর, অল চ্যাপ্টার। ন বুঝো, ইতে এন্দো ফারা যাইয়েরে ইতে এন্ডো ভাত ফানি খাই আই যাইতো ফারিবো। তো হনো ব্যাপার নয় ইতে। আচ্ছা, আলহামদুলিল্লাহ, মূল হতাত আইয়ো। দাতা গঞ্জ বখশ লাহোরী রহমতুল্লাহ মাঝে মাঝে এক্কানা লসালো গরি দে, উস্কা লাস্টিক তাইবেল্লাই। কারণ লাইতে জিগার করতো, শীতকাইল্লা দিন বডি যাইবা গই। কারণ ওই বাইশ বিয়ারি অলে কইলাম দে না, বাইশ আছে, ফানিও আছে, মাছও আছে, তো আঁডুই বেদি। কিরে ওডা এঙ্কা লাগালি? মাছও আছে, ফানিও আছে, তুই এঙ্কা লাগালি? হদে ন লারিলে জানাজা অই যাইবো দে। বুঝছো? ইয়ে লেক্কানা লারাচারা ন তাইলে শুধু আঁত্তে কেতাব আলোচনা বাকি তাইবো দে। কবরস্থানত যেইল্লা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে। এইল্লা লারাচারা শুদ্ধ তাইলে কলব জিন্দা তাইবো। মদিনার রাস্তাআন ফাইতে সোজা অই যাইবো গই, বড় গরি হঅ। আচ্ছা, আইয়ুন, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাই, যার মাজার শরীফত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 6 মাস আছিল। ক মাস? 6 মাস। আহা। ইবার হাছে উগ্গা মানুষ আইস্যে। ইবা বলে এক গাছতলা বই লইয়্যে, দাতা গাঞ্জা বক্স আল্লাহর অলি তো, বই লইয়্যে। একজনে হদ্দে, "বাজান, আসসালামু আলাইকুম অলি আল্লাহ।" হদ্দে, "তুই আঁরে চিন্নিস না?" হদ্দে, "চিন্নি।" হদ্দে, "আঁর মাইয়াফোয়ার বিয়ে, আঁর মাইয়াফোয়ার বিবাহ।" হদ্দে, "অনে তো মাইনষরে দান গরন, আঁর মাইয়াফোয়ার বিয়েত অনে এক্কানা সাথ গরো না কিছু।" ঠিক নে? সাথ গরো না। উইবা হদ্দে, একজনে বেডা ফজর উগ্গো ছাগল দি গেইল। একজনে ফজর উগ্গো, ইবা আঁই আরেকজনরে দি ফেলাই। এহন তুই আরেক্কানা শহরে আইলে, তুই ফাতি এক্কানা তাড়াতাড়ি আইলে ফাতি। ইবা হদ্দে, আঁই ন যাইয়ুম, আঁরে উগ্গো দিয়া ফরিবো, আঁরে কিছু দিয়া ফরিবো। দাতা গাঞ্জা বক্স লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, আজিয়া আর এইল্লা ফাইবার কিছু, যা গই যা, হালি আইস। ইবা হদ্দে, না, আঁই আজিয়া অনত্তুন সাথ গরিয়েরে যাইয়ুম দে। আঁর মাইয়াফোয়া উফযুক্ত অইয়্যে, লায়েক অইয়্যে, বিয়ে ঠিক গরি ফেলাই, জামাই ঠিক অই গেইয়ে গই। অনত্তুন সাথ গইল্লে আঁই আধা জাগাত্তুন ফাইয়ুম। আগে অনে কিছু সাথ গরন। হুজুররে হদ্দে, তুই জোরাজুরি গরর দে না? হদ্দে, অয় উদ্দো গরির দে, জোরাজুরি গরির দে। হদ্দে, তইলে ফাত্তর ইয়ান ল। সামনের ফাত্তর ইয়ান। ইতে হদ্দে, মনে হদ্দে হুজুরর গোস্সা উইট্টে। ফাত্তর ইয়ান আঁর মুখ বারাই মারিবো, নইলে ঠেং বারাই মারিবো। হুজুররে হদ্দে, ফাত্তর ইয়ান ল, দাতা গাঞ্জা বক্স লাহুরি রহমতুল্লাহ, ফাত্তর ইয়ান ল। ইতে ফাত্তর ইয়ান লই মত্তর হুজুরর সামনে দিয়েরে দি মত্তর 20 আত ফিছে গেইয়ে গই। আল্লাহর অলি তো মুচকি হাঁসি দি হদ্দে, "কিরে ওডা, তুই আঁরে ফাত্তর দি মত্তর? এনে সব সময় ঢাকো দি আত বডি থাকস, এডে দুঁর কা দিলি?" হদ্দে, "ফাত্তর দি দে, অনর এক্কান ইজ্জত নাই নে? বুইজ্জো? অনর এক্কান কি আছে? ইয়াল্লাই দূরে দূরে থাই দে।" অলি আল্লাহর দয়া মায়া, জবান দামি। ইতে উনে ফান ফান। মাইয়ার বিয়ে দিবি দে না? হদ্দে অয়। হদ্দে, আর কিয়ত্তে মাগা ফইত্তো ন, যিয়ান দিয়ুম ইয়ান দি হাম অই যাইবো গই। সুবহানাল্লাহ হন। আরো বাড়াইত ফারিবে। ন মই। উনু উগ্গো কবুল অইলে আসমান জমিনর খালি জাগা ফুরাই যাইবো গই দে। আরো বাড়ো। এই। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. কি দিয়ে দে? স্বর্ণ। জবান। ইয়ানরে হদ্দে বেলায়েতর জবান। ফাত্তরত ফু দিয়ে সঙ্গে সঙ্গে কি অইয়্যে? বড় গরি হঅ না। স্বর্ণ অই গেইয়ে গই। অলি আল্লাহর টান, অলি আল্লাহর বেলায়ত, অলি আল্লাহর কানেকশন। সাঁতার ন জানে, ডুফি মরি যাইবো দেও জানে। যুদি উল্ডা ফুল্ডা অয়, বোট নৌকা যুদি এক্কেত্তুন ইক্কে অই যায়গই, ডুফিয়েরে মরিবো দে জানে, সাঁতার ন জানে। তবুও আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির দরবার ওরসো যার গইন্যে টান, কানেকশন, বেলায়তর টান। সুবহানাল্লাহ ন হই দে। কি অইয়্যে? আহা। উইতে হদ্দে, কি আশ্চর্যর বিষয়। ফাত্তর স্বর্ণ অই গেল দে না? হল্লা মারেদ্দে গাছত। দাতা গাঞ্জা বক্স লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তুই ফাত্তর গাছত হল্লা মারদ্দে? হদ্দে, হল্লা মারিদ্দে বাজান, আঁরে হনে হইয়্যে ছোড ফাত্তর দিতো? আঁই এইল্লা জাইনলে তো গোডা ফাআর আলগাই দি ফেলাইতাম। হদ্দে, ইয়ান দি ফাঁচ মাইয়াফোয়া বিয়ে দিত ফারিবি। ধর। ইয়ান কি? ন মাতর কা? অলি আল্লাহর জবান খোদার জবান। وبصره الذي يبصر به। অলি আল্লাহর চোখ ইবা খোদার চোখ। অলি আল্লাহর দরবার ইয়ান আল্লাহর দরবার বুলি হইয়্যে। বড় গরি হঅ। ওই ব্যক্তি ওই স্বর্ণটা নিয়ে পাকিস্তান লাহোরের স্বর্ণ বাজারের মধ্যে গেলেন। আঁসা না মিছে, লাল কইল অইয়্যে, স্বর্ণ অইয়্যে না ন অয়। পাকিস্তান স্বর্ণ বাজার লাহোরের মধ্যে যখন গেলেন, স্বর্ণ বাজারের মালিক অলে হদ্দে, বুক, জীবনত অনেক স্বর্ণ আমরা চোখে দেখেছি, এরকম খাঁটি স্বর্ণ আমরা আর কোনোদিন পাই নাই। একজনে নিতে পারবো না, আমরা কয়েকজন মিলে স্বর্ণ কিনতে হবে। বউত টিঁয়া ন? অনেক টাকা। ফোয়াগুনরে ঘুমর ওষুধ খাবাসো না। ইক্কে লই যাগই। ওডা একজন ইক্কে যদি নেই কিন্তু মাহফিল ডিস্টার্ব ন গরিস। আঁরার ইক্কে অইতো ন, উক্কে অইন্য ডিস্ট্রিক্টর অইবো। আঁরারগুন এতনে লাইনে গিয়ে গই। মনে মনে আশা দে, হদিবা ফোয়া আঁর অইত্তারে। কুমিল্লাত্তুন বিয়া গরি গেছে আল্লাহ। তো, তুই আশা দে। আর তোরা ফুতাইনির বিশ্বাস নাই। ইন্দি গিয়া শো ফ্যাক্টরি উগ্গা অনে হউগ্গা গরি ফেলিত্তারে, ওরে রে রে। হদে আঁরা তো বউয়ে চলার। আঁই শুধু ভাত রান্দন ফরেদ্দে না। এইসব। এইল্লা বউত আছে তো। বউঅর লাই ভাত রান্দি লাকে, হউগ্গা বিয়া গরি লাকে। ইতার হনো চিন্তা নাই। এইল্লা বউত দইয়স অল আছে তো। তাইলে ওই বাঁচি থাকো বইন ফুত। ইক্কে খিয়াল গরো, দরকারি বিষয়। কয়েকজনে মিলে স্বর্ণ কিন্নে, টাকা একবারে সালা ফুরাইয়ে, তইলা ফুরাইয়ে। আগে ফইসা ন আছিল দে না, জামাই বেডি ইস্কুল ঠিক গরি গেল। টাকা যেত্তে আই গিয়ে গই, ইতে স্বর্ণ বাজারত্তুন জামাই ইবা ডিলিট গরি দিয়ে ভাই। বুঝছো? মাইয়াফোয়ার লাই ঠিক গরি গেল দে ইবারে কি গরি দিয়ে? ডিলিট গরি দিয়ে। হদে ইবা অইতো ন, এহন তানত্তে কি আই গিয়ে গই? টাকা আই গিয়ে গই। বাড়িত এক্কু দূর যাইবার আগদি পাকিস্তান লাহোরর বাজারর মইধ্যখানে দাঁড়াইলেন। কে কোথায় আছো, আমার পাশে আসো, কে কোথায় আছো, আমার পাশে আসো। এইল্লা গইত্তে গইত্তে মানুষ জমাই ফেলাইয়ে। ফসর, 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 ফসর। মাইনষরে টিঁয়া দের। কিরে ওডা, তুই অইন্য দিন মাইনষত্তুন খরাত গরি খাতি, মাগিয়েরে খাতি, এনে খুজিয়েরে খাতি। আজিয়া তুই মাইনষরে কি দর? টাকা দর দে। কারণান কি? হদে যারা যারা টিঁয়া ফাইয়ো, হনো মিক্কা ন যাইয়ো, আশেপাশে থাকো। এইল্লা টিঁয়া দিতে দিতে বেশ মাইনষর আধা বেশ, আধা বেশ, আধা তইলা টিঁয়া দি ফেলাইয়ে। হদে টিঁয়া কিল্লাই দিলে? হদে খালত, কুলত, বিলত, ফারত, যেডে ফাত্তর ফাবি, আঁর বাড়িত নি ঠালা। এইসো। ইতা হদে দাতা গঞ্জ বখশ লাহোরি রহমতুল্লাহ আলাইহি স্বর্ণ বানাইয়ে বড় ন, স্বর্ণ কিভাবে বানানি ইয়ান তাঁই শিখি ফেলায়। এইসো। ইবা চুপ্পে চাপ্পে ইসিম ইবা ন ফরে, ইবা চিল্লাইয়েরে ফরিগে দে। ইয়াল্লাই যে যিন্দি ফাত্তর ফাবি আঁর বাড়িত নিয়েরে। চ ভাই, হন মুসিবত। ইতে তো এহন ডলারে কলার বদলি গিয়ে গই। এন খুশি জজবা। ঘরত যাইয়েরে হদে, বউঅরে হদে, আঁর লই তুই আর সর্দারি গরিবার চেষ্টা ন গরিস। এহন আঁই আগর নান নাই, তুই মনে গরিবি দে আঁই একজন এহন মহারাজা। বউয়ে হদে, হ বোতল খাইয়ে হইতে ন ফারি। ইতে এনকা লাগাইল। ইতে এনকা লাগাইল। হদে তুই চিন্তা ন গরিস, জামাই ইবা ডিলিট গরি দি। জামাই ডিলিট গরিবা মানে? বিয়া ন অইবো? হদে অইবো দে, বউত উন্নত। হাই ভাই, আঁই আর আগর নান নাই। আঁই আর আগর নান। বউত আঁই কি গরি অনে দেইবি কতন বাদে। চেয়ার এক্কান লই অবা, ঠেঙ্গর উদ্দি ঠেং তুলি বই লইয়ে। কারণ আতিক্কে টিঁয়া আইলে তো চোগে ফন ন দেখে তো। অইছে হন নি? কি রিবো দিশা ন ফার, বউয়ে হদে তোঁয়াত্তে অইয়ে কি এক্কানা হঅ না, হদে বুঝিত ফারিবি কতন বাদে। আতর টাতর লাগাই, হতাত সাদা পাঞ্জাবি, সাদা প্যান্ট ফিন্দি বই লই। তৈলাত গরি, লাইয়ত গরি, ফেরগত গরি, বস্তা ফুরাই ফুরাই মাইনষে কি আনের? বউ হদে কি? ঘর বাইন্দুম দে এইল্লা ফাত্তর অতো ন। যে যিন্দিত্তুন ফাইয়্যে। ঠালাইতে ঠালাইতে উগ্গা ফার গরি গো ভাই। আনা শেষ অইয়্যে, উগ্গা ফার অই গিয়ে গই। হদে তুই কিত্তে লাইগ্গো দে আঁই বুঝি কুল ন ফাইর। উগ্গা ফাত্তরর ঢক ডাক নাই। যে যিন্দিত্তুন ফেরি আইন্যে দে। হদে ফাত্তর আনা শেষ অইয়্যে না, হদে অইয়্যে। হদে তইলে বউঅরে হদে তোত্তে যেইল্লা উগ্গা সুন্দর লাগে, এইল্লা উগ্গা ফাত্তর আঁর লাই লই আ গই। ইতে দর গরি বইস্যে ভাই, বউ উগ্গা ফাত্তর আইন্যে সে কি তেগি গইত্তো চাইয়ে না। ফাত্তর উগ্গা লই। বউ হদ্দে, ইতে কি রে হইতে ন ফারি, জীবনত ফছিম মিক্কা হনোদিন আছার ন খাইল। ইতে কি গইত্তো চার? বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান। হডে মাইরগে দে? ফাত্তর ফাত্তর অইলে অইয়ো ভাই। ফাত্তর। বউ হদ্দে, এনে তোঁয়াত্তে অইয়্যে দে কি? হদ্দে অইয়ে টইয়ে দে ন, মনে হদ্দে এন্ডে জের জবর হনো মিক্কা বাদ ফরি গিয়ে। কিচ্ছু ন অয়। মনে হদ্দে জের জবর হনো মিক্কা কি ফরি গিয়ে? বাদ ফরি গিয়ে, তোরে হইয়ুম, আবার ফরি চাই। কুল হু আল্লাহু আহাদ, আল্লাহ ফইত্তে ফইত্তে, ফইত্তে ফইত্তে ও ভাই সূরা এখলাস শরীফ ওঁঠ ফুলি গেই গই, ফাত্তর তাই গেই গই। ফাত্তর ইয়ান স্বর্ণ তো দূরর কথা, তামা অইলেও মনে বুইজতো। ওঁঠর বারোটা বাজের, ওঁঠ ফুলি গেই গই, গলা বিষ অই গেই গই, ফাত্তরর হনো ফরিবর্তন ন অয়। বউয়ে হদ্দে আর তোত্তে ফু মারি ফইত্তো ন, খোদার সন দি হ, তোত্তে অইয়ে কি? তোত্তে অইয়ে কি, খোদার সন দি হ। ইবা হদ্দে, বিবি, তুই এহন আর ন হই ফাইত্তাম ন, তোরে মনর কথা হোয়া ফরিবো। এহন দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইলাম, মাইয়াফোয়ার বিয়ার চাঁদার লাই। ইবারে বলে ফজর এহন উগ্গা ছঅল দিয়ে, ইবা একজনে দি ফেলাইয়ে, আঁই যেত্তে জোজ্জার গরির, আঁরে কিছু দিয়া ফরিবো হই। ইবা হদ্দে ফাত্তর ইয়ান ইক্কান হইয়েরে, বড় বড় গরি সূরা এখলাস শরীফ যেত্তে ফরা শুরু গইল্লো, কুল হু আল্লাহ ফরি মা ফু যেত্তে মাইরগে, ফাত্তর ইয়ান কি অই গেই গই? স্বর্ণ অই গেই গই। তাই মনে গইরগি দে ফাত্তর স্বর্ণ অইয়ে বড় ন, কিভাবে স্বর্ণ বানায় ইয়ান তো আঁই শিখি ফেলাই। তোর বেআক্কল, আচ্ছা বেআক্কল। দিনে 1000 বার মিছা কথা হদ্দে, তোর তোঁরা দিনে ফাত্তর স্বর্ণ গইত্তি? ধরা খাইয়ে না? হায়রে নসিব, হাল্লা হার তুলনা গইরগে যারে? হডে আবুল হোসেন, হডে কেরাত হোসেন? তুই কি রে দে? হামে উল্লাইস দে না? ইক্কাই। বাবা, আঁই তোরে দরবারি শিখাই, তুই ইক্কাই। জামাইরে লইয়েরে আল্লাহর অলি হযরতে দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহির দরবারত গেইয়ে। দরবারত যাইবে দে দাবার গাছতলে বই লইয়ে। অ ঝি, তুই কিল্লাই আইস্যো দে? মাইয়াফোয়া বিয়া দিবাল্লাই স্বর্ণ দিয়ি দে ন না? অ বাজান, স্বর্ণ দিয়ো দে না। ইতে চা গই বাড়িত ফাত্তর হদুয়া ঠালাইয়ে। কি স্বর্ণ দিয়ো দে? অনে আঁরে মহব্বত গইত্তে লাইগ্গো, মাইয়াফোয়া হইয়ো দেই। আইস্যি দে অনর হাছে। ইতার অবস্থা হইলে সিরিয়াস অই যাইবো গই, ইতে কুল হু আল্লাহ ফইত্তে ফইত্তে ইতার ওঁঠ ফাড়াই ফেলাইয়ে চ। ইতে ফাত্তর ইয়ান তামা অইলেও মনে বুইজতো। যেইল্লা ফাত্তর এইল্লা তাই গেইয়ে গই। আহা! দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, ওডা তুই বেকুব মানুষ ন না? আঁই তোরে কুল হু আল্লাহ শরীফ ফরিয়েরে ফাত্তর স্বর্ণ বানাই দি। তইলে আঁই তাই দে এক্কান বেড়ার ঘরত, জুবলি ঘরত, খেজুর ফাতার ঘরত। আঁই চাইলে স্বর্ণর ঘর বানাইত ফাইত্তাম, কিন্তু আঁই দুনিয়ারে লোভ ন গরি, আল্লাহর অলি অলরে বানাই দে গোটা দুনিয়াকে সমাধান দেওয়ার জন্য। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলি আল্লাহরে বানাই দে দুনিয়ারে কি দিবাল্লাই? আঁরার মওলা হুজুরে হদ্দে, তোত্তে হাদিয়ার লাই ফঅল অই যা ফইত্তো ন, তুই নিজে হাদিয়া হিসাবে আয়। এসো। মওলা হাসান মওলা হদ্দে, তোত্তে হাদিয়া ফারায় ফারায় হাদিয়ার লাই ঘুরা ফইত্তো ন। তুই নিজে আল্লাহর অলির দরবারত হাদিয়া হিসাবে আইয়ো, নিজের কদম, নিজের জানমাল ইয়ান অলি আল্লাহর কদমত সুপর্দ গরি দো। তোঁয়ার লাই দুনিয়াত্তুন জান্নাত ফাইতে দেরি অইতো ন। বড় গরি হ। এক্কান বড় গরি হ না। আহা। তই অ বাজান, টিঁয়া বেগ্গুন শেষ গরি ফেলাই ফাত্তর কিনতে কিনতে। আহা। দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি হদ্দে, তইলে ফাত্তর আরেক্কান ল। হইছ? ফাত্তর? জামাইয়ে হদ্দে, আঁই তো বেশ মাতিত ন ফারির হুজুরর লো, ফাত্তর লইলে আর ছোড ন লইস। চ হত্তর যারগো। এডেও বাত নাই অ ভাই। ফাত্তর লইলে আর এত ছোড ছাড ন লইস। আহা, বিসমিল্লাহির রহমানির রহিম। ওই আবার দাতা গাঞ্জে বখশ লাহুরি রহমতুল্লাহ আলাইহি, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু। স্বর্ণ অই গেইয়ে গই। সুবহানাল্লাহ ন হইলে? অলি আল্লাহর জবান, খোদার জবান। অলি আল্লাহকে অবিশ্বাস করার কোনো সুযোগ, এক্কা বড় গরি কও না। বেয়াদবি গরিবা মানি লাইফ বরবাদ। বেয়াদবি গরিবা মানি লাইফ শেষ। আল্লায় বুঝিবার তৌফিক দোক। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, আসমান জমিনে হনো মিক্কা লটকি ন থাইবো দে। ডাইরেক্ট আল্লার দরবারে কবুল। ইবা অইলদে দরুদ শরীফ বড় গরি যে ফরিবা, ভিতরে হনো রোগ তাইলে, বেরাম তাইলে, ক্যান্সার, আলসার, হার্টের বেরাম তাইলে দূর অইয়েরে যাইবো গই। দরুদ শরীফ পড়লে মনের কথা আল্লাহকে বলতে হয় না, আল্লাহ অটোমেটিক বুঝে যায়। আল্লাহ সব মুসিবত আসান করে দেয়। মহব্বতের সহিত যে ব্যক্তি দরুদ শরীফ পড়বে, অতি শীঘ্রই মদিনার রসুলের সাথে তার সাথে দেখা হয়ে যাবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, হঅ না, মহিমা অসীম অপার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে অলি আল্লার ফক্কে তাইবার তৌফিক দোক। এক্কা বড় গরি ন হইলে। আজি আল্লার অলি অক্কলর মাজার ভাঁঙি ফেলার দে বুক ভাঁঙি যার গই আঁরার। আঁরার অন্তর ভাঁঙি যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। কইরা দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, সালাতুন ইয়া। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াই দে, ও মালেক শাহ, মদিনার গোলামি আমায় দে, সালাতুন ইয়া। بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত আওলাদে কুতুব শরীফ, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, পীরে তরিকত, শাহ সুফি জিল্লুল করিম আল কুতুবী সাহেব মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। এতক্ষণ পুরজোশ আলোচনা পেশ করলেন সারা বাংলাদেশের আমাদের সুন্নিয়তের নক্ষত্র মুজাহিদে মিল্লাত আল্লামা হাসান রেজা আল কাদেরী মাদ্দা জিল্লুহুল আলী, যার আয়োজনে এত বড় আজিমুশ্শান মাহফিল, শায়েরে আহলে সুন্নত ভাই মাওলানা আলী জিন্নাহ মাদ্দা জিল্লুহুল আলী সহ উপস্থিত অসংখ্য ওলামায়ে কেরাম, বিশেষত আমাদের শায়েরে আহলে সুন্নত ভাই রাশেদ চাটগামী, হড়ে গেল গো? তাই বিশেষত আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া, আল্লাহ আমাদের প্রত্যেককে কবুল করুক। এই মাহফিলের সওয়াব রসুলে পাক রউফুর রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের রওজা মুবারকের মধ্যে পৌঁছাই দেউক, নবী রসুলের রুহর মধ্যে পৌঁছাই দেউক। আওলাদে রসুল, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, জঙ্গে বদর, উহুদ, হুনাইন, তাবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, সিহাহ সিত্তার ইমাম, চাইর মাযহাবের ইমাম সহ জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফত যারা জান্নাতি মানুষেরা শুই রইলেন, তাদের প্রত্যেকের রুহর মধ্যে পৌঁছে দেউক। খাসসাতান পৃথিবীর অলি আবদাল, মুমিনিন মুমিনাত, মুসলিমিন মুসলিমাত, আমাদের আপনাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যে যেখানে কবরস্থ হয়েছেন, প্রত্যেকের রুহ মুবারকত আল্লাহ মাহফিলের সওয়াবগুলো পৌঁছে দেউক। শুকরিয়া, আলহামদুলিল্লাহ। আসলে ইয়ান হেফজখানা এক্কান মাদ্রাসা সভা। সভা অইলেও অনরা আইস্যন দে শুকরিয়া জানাইর। কারণ এডে হনো টিঁয়া ফইসা তুলনর সিস্টেম নাই, তুলিলে বউত আগে দি যাইতা গই। কারণ সভার মইধ্যে মানুষ ন আইন্যে টিঁয়া দিবার ডরে। তই ইয়াল্লাই এই ঝামেলাত আঁরা ন ফরি, অনরা নিশ্চিত মনে থাইত ফারিবেন, বইত ফারিবেন। কারণ দেশর ফরিস্থিতিও ভালা ন। আল্লায় আঁরার যারা সুন্নিয়তর ব্যক্তিগুলো আছে, আল্লাহ তারারে হেফাজত গরক। যারা গোস্তাখে রসুল, বেয়াদব, নবীর দুশমন, অলি আল্লাহর দুশমন, আল্লাহ তারারে ধ্বংস গরি দোক। হেদায়েত হইতাম দে ন, ধ্বংস। বেয়াদব বাঁচি থাকন দরকার নাই, বেয়াদব ধ্বংস অই যন আফজল। কারণ যেগুন চোগে চাই চাই আল্লাহর অলির মাজার ভাঁঙি ফেলাইয়ে। আচ্ছা, হন নি? যারা চোগে চাই চাই আল্লাহর অলির মাজার ভাঁঙি ফেলাইয়ে, এগুনরে কি গালত চুমা দিতাম না? আচ্ছা, হন নি? আল্লায় তারারে ধ্বংস গরি দোক। বড় গরি আমিন হ। আরো বড় গরি হ। আমিন। এই যে আল্লাহর অলির মাজার ভাঁঙার দল, ইসলাম বিহারী অল। ইসলাম বিহারী অল আঁরার হাছে আইয়েরে, এ বছর দুর্গা পূজা ন আইলে হোয়া ন যাইতো, হদুয়া ইসলাম ধর্ম বিহারী আঁরার দেশত আছে। আজীবন আঁরারে মাজার পূজারি ডাইক্কে, তারা যে হত বড় মন্দির পূজারি। উন এ বছর দুর্গা পূজা ন আইলে বুঝা ন যাইতো। উন ন মাতর কা? ঠিক নে? যে হাঁড়ে গীতা ফরা শুরু গরি গিয়ে, বনাই হদ্দে আঁর চরি গেইয়ে। যে হাঁড়ে গীতা ফরা শুরু গরি গিয়ে, বনাই হদ্দে আর হাম আর উগ্গা নাই। মসজিদর উগ্গা মন্দিরত আই গিয়ে গই। বিরক্তি লাগার নি এহনো? জুব্বা ফিন্দি, টুপি ফিন্দি, লাইনে লাইনে মুফতি অল। বড় বড় হত্তর মুফতি অ ভাই। খলিফা অল ফিছদি লাইন ধরাই দিয়ে। মাইকত যাইয়েরে আত তুলি দিয়ে 10 হাতির সামনে। 10 হাতির আট্টাত বডি হদ্দে নমস্কার। ইবা হদ্দে কি দরকার? তোর ধর্ম হাইয়স হাইয়স, ইয়া কি আঁর গুয়া হাই ফেলাবি নে? বুঝছো? শেষ গরি দি। আত তুলিয়েরে আরো হই দি, আল্লাহ, এই দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া জানাচ্ছি। হত্তর ধর্ম বিহারী ওডো। হত বড় প্রতারক, এগুন এনে উদ্দি লেবেল ফিন্দে দে, টুপি পাঞ্জাবি ফিন্দে দে, উন ইসলামর বেশ ধইরগে দে, এগুন বেগ্গুন এজিদ, এগুন বেগ্গুন জাহান্নামি। মিলাদুন নবীর মাস আইলে বুঝা যাদ্দে জান্নাতি হারা, জাহান্নামি হারা। মোহরম মাস আইলে বুঝা যাদ্দে এজিদি হারা, হোসাইনি হারা। ঠিক না? বিরক্তি লাগার ফাল্লা। আর উগ্গা দেইলাম দে ফেসবুকত আত তুলি দেদ্দে। কে কে একটু জান্নাতের টিকিট পেয়েছেন, আত তুলো তো। এসো। আঁরার আট্টা তুলাই অ ভাই বিয়াস্তর টিকেটর। ইতে দে 2 দিন বাদে ফেসবুকত দেখি দে মাইয়াফুয়া উগ্গা লইয়েরে উরে নিচে, ইতার হাফরও নাই, ইবারও নাই। ইতে টিকেট আরেক্কান হাডি লই গেইয়ে গই। খোদার লানত ন ন ফুতর ফুতাইন? আঁরারে বিয়াস্তর টিকেট ধরাই দি তুই টিকেট আরেক্কান হাডি ফেলালি দে। হত জেনাখোরর বংশধর এগুন চিন্তা গরো। কি বিরক্তি লাগার না? আজীবন হইতো দে আঁরারে মাজার পূজারি। তইলে আর উগ্গা ডাইরেক্ট বউত দিন অইতে, আঁরা বউত দিন শীতে কষ্ট ফাই, সূর্য তিয়াই লই দে এডে। হতর ইসলাম বিহারী। হদ্দে আঁরে যে ন চিনিতে মেডির তলে, ইবারে উরে ন লাগ হবে আর। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরক। সুন্নিয়তর প্রতীক, আঁরাত্তে যিয়ান আগে ভেজাল আছিল, একজন একজনর মতানৈক্য আছিল, ইয়ান উজু অই গেইয়ে গই, সোজা অই গেইয়ে গই। এহন সুন্নিয়ত বেগ্গুন এক না? জোরে বলেন, সব সুন্নিয়ত ভাই, প্রত্যেক সুন্নি দরবার। ফতর অই গিয়ে, আঁর ফুতাইনে টিঁয়া হাই ফেলাইয়ে। বড় গরি কও, সমস্ত সুন্নিয়ত, সমস্ত সুন্নি দরবার সব, কোনো ভেদাভেদ, কোনো ভেদাভেদ।